హే గాయ్స్, వెల్కమ్ బ్యాక్ టు వన్ మోర్ షార్ట్ వీడియో. ఈరోజు షార్ట్ వీడియో ఏంటి అంటే వాషింగ్ మిషన్ కొనడానికి వెళ్ళాము. ఇప్పుడు చూస్తున్నారు కదా, ఆ మోడల్లో తీసుకుందాం అనుకుంటున్నాము. ఆల్రెడీ ఓల్డ్ వాషింగ్ మిషన్ ఉంది, కాకపోతే అది చాలా ఓల్డ్ మోడల్ అనమాట. అందుకని చెప్పేసి కొత్త వాషింగ్ మిషన్ కొనుక్కుందాం అని చెప్పేసి మేము వెళ్ళాము. ఇప్పుడు చూస్తున్నారు కదా, ఇది మా ఓల్డ్ వాషింగ్ మిషన్. అందరికీ తెలిసిందే కదా ఏంటి అంటే, ఇప్పుడు మనం వాషింగ్ మిషన్స్ కానీ ఏమైనా కొనుక్కుంటే ఆ ఈవినింగ్ కానీ నెక్స్ట్ డే కానీ మనకు ఐటమ్ అనేది డెలివరీ చేస్తారు. సో మాకు కూడా అలాగే ఐటమ్ అనేది ఇచ్చేసారు, అంటే డెలివరీ చేశారు. నేను స్టార్టింగ్లో చాలా వాషింగ్ మిషన్స్ చూపించాను కదా, అందులోనే ఒకటి మేమైతే తీసుకున్నాము. మీకు ఈ కలర్ అండ్ ఈ వాషింగ్ మిషన్ ఎలా అనిపించిందో నాకు కామెంట్ బాక్స్లో కామెంట్ చేసేయండి.